안녕하세요. 번지풍강 21강 진행하겠습니다. 오늘은 지난 영상에 이어서 계속 진행을 해보겠는데요. 지난 영상 내용을 먼저 좀 한번 정리를 해보고 그것을 실마리를 삼아서 오늘 강의를 풀어나가 보도록 하겠습니다. 선불교는 보리달마가 인도에서 중국으로 넘어와서 일대 조사가 되었죠. 중국의 일대 조사가 된 후에 오조 홍익까지 내려왔는데, 이때 해성같이 등장한 인물이 바로 해능이라고 하는 사람이죠. 본래 해능은 일자 무식쟁이였다가 소를 끌고 농사를 짓고 있었다라고 하는. 그런데 어느 날 금강경을 읽는 소리를 누군가 읽는 소리를 이렇게 듣고 상당히 마음이 와닿는 부분이 있어서 세속의 삶을 접고 불도에 귀의를 하고자 떠나서 홍인을 찾아가게 되는 겁니다. 홍인을 만나보니 홍인이 해능을 보고 큰 제목이라는 것을 알았죠. 그래서 일단은 저 방앗간에 가서 일을 하라. 거기서 지내고 있어라. 그런 얘기죠. 그러면서 한 8, 9개월 후에 홍인이 자기를 따르는 제자들을 모아놓고 상당히 인원수가 많았죠. 그래서 6대 조사가 될 만한 인물에게 의발을 전수를 하겠다. 그러니까 너희가 깨달은 바를 각자 개성으로 오도성으로 지어가지고 나한테 가져와라. 내가 한번 심사를 해서 판단을 하겠다. 그러니까 이제는 그 제자들이 생각을 하기에는 거기에 궁계 일학인 신수라는 인물이 있어가지고 자신들은 도저히 게임이 안 되는 거예요. 신수한테. 그러니까 지레 겁을 먹고 포기를 한 거예요. 시를 아예 우리가 개성을 지어 바쳐봐야 신수에게는 우리가 못 당한다. 신수가 최고다. 다 그런 분위기라 개성을 안 갖다 바친 거죠. 아무도. 그러니까 신수가 그러니까 자기 같은 공부하는 제자들이 그런 식이 나오니까 자기가 할 수밖에 없잖아요. 이게 등 떠밀려 가지고 어쩔 수 없이 개성을 서서 보여드려야 되는데 차마 직접 갖다 바치 그런 분위기에서 그렇게 갖다 바치면은 홍인에게 무슨 압력을 행사하는 것 같이 느껴져 가지고 제자가 할 도리는 아닌 것 같아서. 그러니까 완전히 모범생 스타일이라고 그랬잖아요. 신수가 모범생 스타일이야. 그러니까 그래서 절벽에다가 개성을 쓴 거죠. 갖다 주지는 못하고. 그러니까 이제는 뭐 제자들이 와서 보고 야 역시 신수다 대단하다 뭐 이렇게 보는 거죠. 그래서 홍인이 이제 신수를 불러다가 그 시를 네가 개성을 쓴 걸 보니까 역시 공부를 깊다 아주 탁월하구나. 우리 제자들 중에 네가 최고다 뭐 그런 거죠. 그런데 뭔가 한 수가 부족하다. 그런 게 뭔가 허전해. 그러니까 다시 한번 오도송을 한번 지어봐. 뭔가 한 수가 부족한 것 같아. 그래서 신수가 이제 물러나온 거죠. 근데 해능은 그때 이제 방앗간에서 방아지라고 있었는데
밖에서 이제는 그런 소식을 이제 밖에서 그 저기 같이 일하는 사람이 그런 소식을 들고 온 거죠. 오니까 그런 일이 있었냐고 한번 가서 보자고 해서 가서 그 글자를 아는 사람들, 내가 글을 모르니까 글자 아는 사람을 같이 대동하고 가서 보니까 써 있, 거기 신수의 개송이 있는 거예요. 그래서 자신이 깨달은 오도송을 자신도 써서, 그러니까 자기 직접 글을 못 쓰니까 이게 써달라고 한 거죠. 써서 이제 붙이게 돼서 이게 본의 아니게 개송 대결을 하게 된 거죠. 그래서 해능이 이렇게 붙여 놓으니까 이제는 제자들이 또 모여가지고 도대체 저 녀석은 그 뭔데 이런 걸 붙여가지고 문제를 일으키나 해서 말들이 많았겠죠. 예? 예, 뭐 불도에 귀한지 뭐 8개월밖에 안 된 놈이 뭐 공부를 뭐 그리고 공부를 한 것도 아니잖아요. 방앗간에서 그 방아질만 하던 놈이 무슨 이런 걸 붙였나 이런 식의 생각을 가졌는데 어, 홍인이 보기에는 그 신수를 등가하는 이치를 깨달았다고 하는 거죠. 그래서 홍인이 이제 그날 그 저기 저녁에 해능 보고 그날 저녁에 오라고 그래가지고 밤에 이제는 그 불도를 전수를 하면서 그 의발을 이제 주게 되는 거죠. 전수를 하게 되는 불도의 건강경의 구조를 가지고 이제는 그 이치를 불도의 이치를 가르침을 베풀면서 의발을 전수를 해서 6대 조사로 삼았죠. 그러니까 불과 10개월도 안 된 사이에 확 혜성같이 등장해서 확 6대 조사가 됐으니까 엄청난 인물이 된 거예요. 그러니까 이렇게 보니까 이제 이 제자들이 이 해능을 가만히 놔둘 것 같지가 않아요. 빨리 도망가라 해서 도망가게 되는 거예요. 해능이 도망간 뒤에 한 8, 9년 후에 나와서 법을 펼치기 시작하면서 그 휘하에 오가 7종이 번창을 하면서 오늘날 동아시아의 선불교가 불교의 전체적인 세력을 주도를 하게 되고 그 역할을 하는 그 첫 시발점이 바로 해능이었다 이렇게 보시면 된다. 그래서 이분의 그 사유와 불교의 그 이치를 논한 것이 육조단경이라고 하는 게 있는데 당대의 그 소위 경전이었던 그 금강경과 함께 쌍벽을 이루는 선불교의 핵심적인 그 경전으로 경이라는 이름을 딱 붙였으니까요. 그러니까 경으로서 인정을 받으니까 선불교를 공부하시는 분들은 반드시 육조 해능의 육조 단경과 또 육조 해능에 대해서 좀 알아야 되겠죠. 저도 뭐 20대에 그 이제는 육조 해능에 대해서는 들었죠. 하지만 뭐 오늘날 제가 강의하듯이 이렇게 공부를 한 건 아니니까. 근데 뭐 육조단경이라는 게 있다라고 해서 뭐 읽었는데 읽어봐도 뭔 소리인지 뭐 알 수 있겠어요? 그러다가 이제는 근데 마음에 와닿는 건 있었습니다. 육조해능 그것 중에 그 뭐냐면은 육조단경 안에는 그런 내용이 없더라고요. 그래서 제가 이걸 어디서 이 얘기를 들었을까라는 생각도 해보는데 이런 말입니다. 부처가 아니면 부처를 알 수 없다. 요 말이 저에게는 상당히 그 와닿더라고요. 그래서 상당히 그 오랜 시간 그 이후에도 오랜 시간 동안 제 마음속에 나름대로 있었던 그 육조 단경과 관련된 해능과 관련된 그 하나의 그 구절인데 그런 말이 있잖아요. 이성계하고 무학대사가 있어요. 무학대사가 그 이성계 거의 뭐 스승 노릇을 하면서 옆에 그 중요한 책사 노릇도 했잖아요. 근데 이성계하고 무학대사하고 모여가지고 이제는 그 술을 나누면서 만찬을 베풀 때 이성계가
아, 내가 지금 술에 취해서 이렇게 스님을 보니까 얼굴이 이게 돼지같이 생겼네요. 이렇게 얘기하니까 아, 막 그 저 무학대사가 웃으면서 맞습니다. 예, 우리 그 대왕께서는 마치 부처님 같습니다. 이렇게 얘기하니까 부처님 같이 생기셨습니다. 그러니까 아유, 우리 그 스님께서 농담도 아주 잘하시네요. 어떻게 제가 부처님 같이 생겼습니까? 농담도 잘하시네요. 이렇게 하니까 무학대사가 하는 말이 뭐라? 돼지 눈에는 돼지가 보이고 부처 눈에 부처가 보이죠. 한마디로 했잖아요. 무학대사가 돼지 눈에는 돼지가 보이고 부처 눈에는 부처가 보인다는 게. 그러니까 중생의 눈에는 중생의 세계가 보이는 거예요. 그렇겠죠. 우리가 깨구리의 눈에는 개구리의 세계가 보이고 뱀의 눈에는 뱀의 세계가 보이고 강아지의 눈에는 강아지의 세계가 보이고 고양이 눈에는 고양이 세계가 보이지 않겠어요? 그러니까 각자 세계는 각자의 그 모양과 형상과 그 본성에 따라서 그 세계가 드러난다고 하는 거를 이제 표현을 해준 거죠. 그러니까 부처를 알려면은 부처를 진짜 알려면은 부처가 되는 것밖에는 부처를 알 수가 없는 거죠. 그렇죠. 그러니까 부처가 돼야지만이 부처를 알 수가 있는 겁니다. 그러면 부처가 어떻게 될 수 있느냐? 뭐 이런 게 이제는 중요한 거 아니겠습니까? 그래서 우리가 부처가 아니면 부처를 알 수 없다. 요런 거를 이제는 우리가 이제 철학적으로 이제는 얘기할 때 역학적 철학으로 이제 소강절이라고 해가지고 유명한 역학자가 북송 시대 철학자가 있는데 이 소강절이 한 얘기가 이물관물이라는 게 우리가 어떤 사물을 알려면 그 사물과 같이 돼야지 사물을 알 수가 있다, 관할 수가 있다고 하는 겁니다. 그 사물의 입장이 돼서 그 사물을 관해야지 그 정확하게 알 수가 있다, 그런 정확하게 관하는 것이다 그런 겁니다. 그럼 우리가 고양이를 이해하려면 내가 고양이가 돼봐야지 돼요. 그렇죠. 그런 것처럼 우리가 어떤 대상체를 이해하려면 대상이 돼야 돼. 대상 그 자체가 돼야지 대상체의 눈으로 대상체의 체험으로 그 체험을 해야지 진짜 안다고 볼 수가 있는 거네. 우리가 부처를 알려면은 우리는 부처가 될 수밖에 없습니다. 그러니까 견성성불을 아무리 떠들어도 중생이 성불하지 않는 한은 부처를 알 수가 없는 거죠. 성불하지 않는 한은 성불이 안 되는 거야. 똑같은 얘기긴 하지만 그럼 그걸 어떻게 이물관물하며 예? 어떻게 부처가 부처를 알 수 있으며 어떻게 해서 그것이 가능하겠는가? 여기에는 뭐냐면은 결국에는 우리가 내가 부처가 되기 위해서는 중생은 어떻게 돼요? 중생의 그런 마음을 비워야죠. 중생의 마음으로 보니까 중생이 보이는 거기 때문에 중생의 마음을 부처의 마음으로 대체를 시키려면은 중생의 마음을 죽여야지 부처의 마음이 드러나고 부처의 마음으로 세계를 봐야지 부처의 세계가 보인다고 하는 거죠. 그러니까 여기에는 뭐냐면 결국에는 중생의 마음을 허심으로 공심으로 공으로 돌려야 된다고 하는 게 있는 겁니다. 그것이 이물관물입니다. 이물관물이 가능하기 위해서는 자기를 공화시켜야 된다는 공허화시켜야지 그리고 그 대상체가 무라일체가 가능하다 그런 얘기입니다. 자, 그런 건데 일단은 우리는 여기서 이제는 그런 얘기들을 제가 이제는 해능 이걸 듣고 이거 부처가 아니면 부처를 알 수 없다 이런 얘기 듣고 상당히 탁월한 얘기다. 그래서 당대 생각하기에는 고양이 눈에는 고양이가 보이고 개구리 눈에는 개구리가 보이고 돼지 눈에는 돼지가 보이네. 그러니까 부처가 아니면 어찌 부처를 알 수 있으리요. 이러니 저는 그렇게 생각이 들더라고요. 자, 그런 얘기고요. 그건 이제 제 체험에 제가 생각한 해능과 관련된 얘기고요. 그럼 지난 시간에 한 얘기로부터 이제 시작하겠습니다. 그러면은 우리가 그 해능이
홍인이 왜 해능에게 6대 조사 자리를 물려주고 왜 신수에게는 안 물려줬냐? 그럼 해능이 6대 조사가 될 수 있는 자질이 해능에게 있었다는 거를 개송을 통해서 아는 거죠. 이 개송의 내용을 보면 알 수가 있는 거예요. 그럼 도대체 뭘 알 수가 있다는 거냐? 일단은 신수는 자기가 마음은 밝은 거울인데 이 밝은 거울에서 객진번뇌라고 하는 번뇌 망상을 끝없이 갈고 닦아가지고 성불한다고 하는 내용이 있는 겁니다. 그러니까 뭐냐면은 밝은 거울 상태, 그러니까 깨끗한 상태와 더러운 상태가 있고 이 더러움이 깨끗함에 항상 묻어가지고 먼지로 묻어오니까 닦아낸다. 그러니까 기본적으로 그 이원성적인 그게 있는 거예요. 그러니까 우리는 보통 불구부정, 그러니까 우리가 반야신경에 그런 얘기가 있잖아요. 반야신경에서 시 제법 공상 불생 불멸 불구부정 부중불감 이렇게 돼 있잖아요. 사리자 시 제법 공상 불생 불멸 불구부정 부중불감이다라는 표현이 있습니다. 그러면은 모든 법이 모든 일체법 객관적 세계는 공상이라고 하는 거죠. 공상이기 때문에 공에서 드러난 상으로 드러난 것이다 라고 하는 거기 때문에 근본적으로는 공이라는 것이 근본이라고 하는 것인데, 그렇기 때문에 결국 공으로 들어왔다 공에서 나가는 거다. 그렇기 때문에 불구부정이다 라고. 불구부정이라고 하는 것은 구라고 하는 것은 더러울 구자란 말이에요. 정이라는 건 깨끗할 정자란 말이에요. 더러움도 없고 더럽지도 않고 깨끗하지도 않다라고 하는 겁니다. 자, 그러니까 구자는 여기서 구자는 더럽다라는 의미가 있고 더럽다 그리고 티끌 뭐 이런 의미가 있습니다. 그러니까 불구부정이라는 것은 티끌도 없고 때도 아니고 티끌도 아니다. 더러운 것이 아니다. 불구라고 하는 것은 그런 얘기입니다. 그러니까 더럽지도 않고 티끌도 아니고 때도 아니다. 그러니까 이 불자를 없다라는 그러면 더러운 것도 없고 때도 없고 티끌도 없는 것이야. 본래적으로는. 왜냐하면 모든 건 제법은 공상이기 때문에 그렇다고 하는 거죠. 왜냐하면 우리가 더러움조차도 공상이니까 공즉시색 색즉시공 해버리면은 색 안에 티끌이 있는 거니까 사라져 버리잖아요. 때가 더러움이 사라져 버리잖아요. 그러니까 더러움도 일시적으로 존재했다가 사라지는 것뿐이기 때문에 사실 더러움도 없고 깨끗함도 없는 거야. 공으로 다 들어가는 거니까. 그래서 공으로 들어가서 공으로 나오는 공상의 그 공상이라고 하는 그런 것이기 때문에 거기에는 사실상에서 공이 드러나는 것이지, 공이 드러난 것 중에서 어떤 게 깨끗하고 어떤 게 더럽고 이렇게 구분할 것이 없다는 거예요. 공상이기 때문에 그렇다고 하는 거죠. 그리고 불구부정이다. 그래서 더럽지도 않고 깨끗하지도 않다라고 하는 것인데, 일단은 이 이치에 지금 우리 신수는 어긋나는 거잖아요. 그렇죠? 불구부정인데 불구부정이라는 게 아니고 깨끗한 밝은 거울, 깨끗한 밝은 거울이 있다고 하는 것이고, 그리고 깨끗한 밝은 거울이 깨끗한 밝은 마음이 있다고 하는 것이고, 또 더러운 객진번뇌가 있어가지고 그것을 털고 닦아낸다. 이와 같이 구가 있다라는 거잖아요. 깨끗함과 일단 더러움과 깨끗함을 구별을 하고, 신수의 논리는 뭐예요? 신수는 더러움과 깨끗함이라는 이 두 개의 분별심이 먼저 일어난 거지. 그러니까 신수의 개송 안에는 분별심이 있다는 거지. 깨끗함과 더러움의 분별심이 있어가지고 더러움을 없애서 깨끗하게 만든다라고 하는 그런 개념이 있다고 하는 겁니다. 그런데 본래 더러움과 깨끗함은 없다고 하는 것이 본래 반야신경의 가르침이듯이, 이렇게 원래 가르침은 더러움도 없고 깨끗함도 없는 겁니다. 그러니까 우리는 그것은 무슨 뜻이냐면은 우리가 뭐라 번뇌 즉 볼이라고 하는 말이죠. 번뇌 즉 볼이다. 그러니까 번뇌 망상이 곧
보리다라고 하는 거죠. 이꼴이다. 이렇게 같은 것이다라고 하는 거죠. 그런데 이런 개념이 번뇌적 보리다라고 하는 보리라는 비이원성, 이원성에 어긋나는 이원성, 이원 분별심을 이미 신수는 신수의 개송 안에는 이원 분별심이 드러났고 그 이원 분별심에 기초를 해서 깨끗함을 기초로 해서 깨끗하지 않은 것을 제거를 해야 된다라는 이러한 이원 분별심에 기초해서 수행을 하게 된다고 하는 거죠. 그러면 이런 수행을 계속하면은 어떻게 돼요? 이원 분별심을 벗어나지 못하는 거죠. 근데 이원 분별심을 못 벗어나는 거는 이 카르마 업을 못 벗어나는 거야. 그러니까 이원 분별심을 넘어서지 못한 가르침을 신수는 개송에 적어 놓은 거잖아요. 그러니까 저 같아도 신수는 틀렸다고 저는 제가 신수는 의발을 전수받을 만한 인물이 아니다라고 하는 걸 단박에 알 수가 있어요. 이 시만 보면은. 자, 이 개송만 보면 그렇다는. 벌써 이원 분별심이 이미 발동을 했고 거기서 깨끗함에서 더러움을 제거한다는 이런 개념이 있기 때문에 이런 개념은 본래적으로 깨끗함도 없고 더러움도 없다고 하는 거라는 번뇌적 보리라고 하는 비이원성의 그 입장에서 모든 걸 풀어나가야 되는 선불교의 입장에서는 이것은 신수의 공부는 사실은 선불교가 추구할 바가 아니었다라고 하는 거죠. 그러나 이 신수의 이러한 이원 분별심에 의한 이런 수행법들을 이런 수행법을 우리가 육바라밀 수행이라고 하는 겁니다. 육바라밀 수행이라고 해가지고 이 수행을 계속합니다. 이원 분별심 수행법으로 계속해 나가는데 이것도 계속 하다 보면은 뭔가 이제 결실이 맺어지는데 그게 삼아승기 백겁이 걸린다고 하는 거지. 여기서 권장하는 게 육바라밀 수행인데 그것이 삼아승기 백겁이 걸리는데 이거 상상할 수도 없는 시간 동안에 윤회전생을 해야 된다. 왜냐하면 윤회전생 이원 분별심을 못 벗어나는 한은 이걸 계속 해야 되잖아. 하다 보면 결국 이 이치를 알겠죠. 번뇌적 보리라는 이치를 알겠지만은 그거를 깨달을 때까지 이 분별심 안에서 계속 도는 분별심이 극으로 이뤄야지 이 비이원성 이원 분별심을 넘어서는 단계까지 가려면은 이것이 삼아승기 백겁이 걸린다고 하는 육바라밀 수행으로. 그러니까 지금 신수의 그 주장은 뭐냐면 육바라밀 수행을 통해 가지고 깨끗함에서 깨끗한 마음 상태에서 더러운 티끌 과 같은 번뇌 망상을 털어내고 닦아내버리는 수행으로 우리가 이원 분별심에 기초한 그 수행법을 그것을 제시를 한 것이다. 이것은 기존의 그 육바라밀 수행이라는 대승불교에 있어서 그런 수행법을 대표하는 하나의 개송이고 그런 공부에 있어서는 상당히 철저하게 모범생, 그러니까 이것이 모범생 스타일이라고 하는 거죠. 그렇죠. 우리는 착하고 정직하게 살아야 돼. 악하게 살면 안 돼. 뭐 이와 같이 어떤 도덕적으로 살고 비도덕적인 것으로 살지 마라. 뭐 우리가 보면 선하게 살고 악하게 살지 마라. 뭐 이런 분별심에 기초한 어느 한쪽 편을 드는 계속 이런 거라는 거죠. 이런 방식은 결국 문제를 해결하는 방식은 아니다라고 보는 겁니다. 선불교에는. 성불하는 방식은 아니다. 그런데 뭐가 있어요? 그 해능은 뭐예요? 해능은 본래 깨끗해가지고 본래 깨끗하고 청정해서 티끌이 없다라고 하는 거죠. 티끌이 없는 것이다. 이거는 뭐야? 아까 얘기한 그 불구부정 상태다. 이미 불구부정이에요. 모든 것이 제법이 공상이기 때문에 공상이므로 불구부정이다. 불구부정. 그러니까 더러운 것도, 그러니까 더러운 티끌도 묻는 것도 아니고 깨끗한 것도 아니다라고 하는 거예요. 깨끗함도 아니고 더러운 것도 아니다. 그러니까 깨끗함과 더러움을 넘어서 있다는 거예요. 그러니까 이것은 비이원성은 뭐예요? 이원성을 단순히 합하는 게 아니라 이원성을 넘어선 곳에 성불, 부처가 있다고 하는 거, 부처가 있다. 그러니까 부처라고 하는 것은 깨끗하다, 더럽다라고 논할 수 있는 것이 아니라는 거예요. 이렇게 이원 분별로 알 수 있는 게 아니라는 거예요.
그러니까 이원 분별이라는 건 세속제인데 그 세속제로 그런 방식으로는 알 수가 없다는 겁니다. 비이원성으로만 거기에 도달할 수가 있다고 하는 겁니다. 분별심을 버려야 된다는 걸 얘기를 해야 돼요. 그런데 분별심을 어떻게 버리냐? 본래 선불교의 수행은 뭐예요? 결국 그러니까 육바라밀 수행을 얘기하는 게 아니라 선불교는 육바라밀 수행을 권장하는 것이 수행이 핵심이 아니고 뭐가 수행이냐면은 육바라밀 수행이라고 하는 건 이원 분별심에 기초한 수행이고 이것이 아니고 뭐냐면은 선불교는 너의 본성이 본래 부처라는 것을 자각해라, 깨달아. 자각하고 믿어라 그런 얘기입니다. 믿고 믿어라. 너가 본래 부처라는 사실을 자각하고 믿는 상태, 믿는 상태가 여기서 수행의 시작이다라는 이것이 이렇게 너가 본래 부처라는 것을 자각하고 믿는 요 상태가 하나의 뿌리라는 거죠. 이것이 모든 것의 뿌리다. 이것이 믿는 것을 통해서 모든 것이 그럼 내가 본래 부처고 내가 본래 부처라는 것을 자각하고 여러분이 믿는다고 생각하면 어때요? 우리가 삶에 있어서 우리가 이원 분별심을 넘어서기 위한 어떤 그런 사유와 행위를 하지 않겠어요? 그러니까 뭐냐? 너의 주인이 너는 우주의 주인이고 너는 부처야. 너에게는 영원한 생명이 있고 너는 지금 이 순간도 너는 부처고 너는 영원한 생명이 있고 무한한 능력이 있어. 믿어라. 너에게는 영원한 생명과 무한한 능력이 있다. 무한한 능력이 있다는 거요. 이걸 믿어라 그런 얘기야. 이걸 믿어라. 너가 부처라는 걸 믿어라. 너가 부처라는 걸 믿질 못하니까 지금 저기 하는 거예요. 부처라는 걸 믿는 상태가 깨달은 상태라는 거예요. 그러니까 깨달은 거와 믿는 거는 다른 게 아니고 깨달을 때 믿음이 오는 거고 믿어질 때 깨달아지는 게 그러면은 믿음이 있고 깨달아지면은 그것이 영원한 생명이 있다는 것을 알게 되고 그런 무한한 능력을 발휘할 수가 있는 상태가 되는 거죠. 그러면은 내가 주인이 돼서 살 수가 있는 그럼 너의 삶에 그러면 이렇게 되면 이제는 삶의 주인이 되는 거죠. 삶의 주인이 될 수 있다는 거죠. 그럼 삶의 주인이 될 수 있다면은 뭐야? 내가 영원한 생명과 무한한 능력이 있고 내가 삶의 주인이라면은 요런 상태에서 사유하고 행위를 하다 보면은 내 그 자체가 그냥 부처로 살고 있는 것이지 살게 되고 궁극적으로 여기서 그리고 있는 모든 빈몸 활성화해서 빈몸이 되고 이런 과정도 자연스럽게 뒤따라온다고 하는 겁니다. 그러니까 육바라밀 수행을 하라는 걸 권장하는 게 아니고 뭘 권장하는 거예요? 본성에 대한 자각을 권장하는 겁니다. 본성에 대한 본성. 네가 부처라는 것을 자각하고 깨닫고 믿어라 라고. 네가 영원한 생명을 가지고 있고 무한한 능력을 가지고 있다고 하는 것을 믿고 자각해라 그런 얘기입니다. 너가 삶의 주인이라고 하는 것을 너가 너의 생명의 주인이라고 하는 것을 인정해라 그런 겁니다. 내가 너의 생명의 너 자신의 생명의 주인이라고 하는 것을 믿어라 그걸 자각해라 그런 얘기입니다. 이런 자각성을 강조를 하는 거예요. 여기서부터 시작되는 것이지 먼지를 털어내고 그동안의 수행법에서 먼지 털어내고 선악을 구분해서 악을 없애고 도덕적으로 살고 양심적으로 살고 그런 게 아니라는 거예요. 그게 중요한 게 남한테 자비를 베풀고 보리슴을 하고 계율을 지키고 그렇죠. 우리가 육바라밀 수행에서 계율을 지키고 그렇죠.
지게해야 하고 보리 이 자비심이죠. 보시행을 해야 되고 그다음 인욕해야 되고 그렇죠. 그래 끊임없이 그 정진해야 되고 그리고 선정 수행해야 되고 앉아가지고 뭐 명상한답시고 앉아서 선정 수행하고 뭐 지혜, 반야 수행하고 뭐 이런 식으로 육바라밀이라고 하는 거를 계속 이렇게 함으로써 뭔가 이렇게 갈고 닦고 해서 이렇게 이루어지는 게 아니다라고 하는 걸 이걸 아주 중요하게 생각을 해야 된다. 제가 여러분들한테 말씀을 드린 것은 선불교가 기존의 불교하고 그러니까 우리가 얘기하는 거는 제가 얘기하는 거는 이 불교도 여러 종류가 있다는 걸 얘기를 하는 겁니다. 그러니까 제가 지금껏 여태껏 밀교를 강의를 했었잖아요. 티베트 밀교 체계가 있고 그렇죠? 보통의 대승불교 육바라밀 수행의 불교 체계가 있고 선불교 체계는 완전히 다른 관점이라고 하는 겁니다. 그렇죠? 완전히 다르잖아요. 그러니까 선불교는 기존의 불교하고는 완전히 달라. 이걸 인정을 해야 돼. 다르지만 초월했지만은 또 포함하고는 있는 거죠. 근데 완전히 다른 관점에서 접근을 해야 된다고 하는 거예요. 선불교는. 그래서 그거는 다른 관점이라는 건 뭐냐면은 네가 본래 부처라는 사실이라는 거죠. 그래서 제가 열애장 사유가 가장 기본이 돼야 된다라고 하는 제가 주장하는 바는 뭐냐면은 너의 몸속에 불성의 씨앗이 작용을 하고 있다라고 하는 사실이라고 하는 거죠. 불성의 씨앗이 있어가지고 그걸 열애장이라고 하기 때문에 열애장이 작용을 통해 가지고 네가 부처가 된다고 하는 것을 아는 이 공부를 제가 중요하게 보는 거예요. 왜냐하면 이 본래 부처라는 걸 깨닫게 하는 게 이 열애장 이 씨앗이 그걸 가능하게 하기 때문에 그렇거든. 이 보리라고 하는 것이. 이 보리는 본래 나무가 없다. 보리는 본래 청정한 것이기 때문에 이 청정한 보리가 열애장인데 열애장이 그때 우리가 아레야식에 의해서 그 업종자로 해서 그 변질되지 않고 본래 그 청정성으로 계속 발현이 되면서 사실 발현되면서 세계를 구성해 나갈 때 그러면 우리가 비이원성이면서 이원성적인 세계를 같이 공존하면서 살 수가 있는데 그것을 보통 불교에서 그걸 표현할 때 비불이 이렇게 표현합니다. 두 개도 아니고 두 개가 아닌 것도 아니다라는 거예요. 비불이. 그러니까 최종적으로는 비이원성이 아니고 비이가 아니고 비이원성도 넘어서야 돼. 비불이. 여기 이게 비는 비이원성이면서 비이원성도 아닌 그렇죠. 이론성도 아닌 그러니까 비이원성이면서 이원성인 그런 상태. 그러면 비이원성은 부처의 세계고 이원성은 중생의 세계야. 그러면 부처와 중생을 동시에 살 수 있는 부처 중생의 상태에서 부처의 상태를 구현해 나가면서 동시 공존할 수 있는 그 상태를 내 안에 구현하면서 살아간다고 하는 것이 비불이라고 하는 겁니다. 자, 일단 여기가 요게 이제는 선불교가 추구하는 건 사실은 비불입니다. 비불인데 요것을 우리가 저기 하기 위해서는 우리가 본래 청정한 본래 모든 것은 본래 그러니까 깨끗하고 더러운 것이 없다는 것은 본래 모든 게 다 깨끗하니까 더러움이라고 하는 그 어떤 분별적인 걸 또 따로 만들 필요가 없다고 하는 거예요. 그래서 부처의 관점으로 볼 땐 그렇다고 하는 거죠. 자, 그래서 이렇게 우리의 이런 것을 너의 본성이 본래 부처라는 것을 자각하고 믿을 때 믿는 거를 믿기 시작하면은 여러분이 변하기 시작한다 그런 겁니다. 자, 그러면은 자, 뭐 여기까지 해가지고 잘 이해를 하셨는지 잘 모르겠습니다. 자, 그래서 우리는 신수와 해능의 결정적인 차이는 이제 아셨죠? 신수는 육바라밀 수행을 계속해서 깔고 닦는 거고 해능은 본래성을 자각을 하는 걸 통해서 본래성이 주인이 돼가지고 삶을 사는면은 삶 자체가 그냥 수행이야. 그래서 무수지수야. 그러니까 수행하지 않는 수행. 삶이 해능이 얘기하는 선불교가 얘기하는 그 방식이다 그런 얘기입니다. 자, 그래서 그 무엇보다도 자기 본래성을 자각하는 것이 중요하다고 하는 거죠.
그래서 우리 해능한테 홍인이 그 의발을 전수를 한 겁니다. 왜냐하면 선불교, 우리가 추구하는 선불교는 바로 해능의 입장이라 그런 얘기예요. 그런데 오늘부터 이제 보려고 하는 거는 여기에 이제는 우리가 계속 그 세계수 우주목에 대해서 얘기를 하지 않았습니까? 세계수와 우주목에 대해서 얘기를 했는데 세계수와 우주목을 그 세계수 우주목에 대한 논리 말고 여기 등장하는 논리가 뭐예요? 밝은 거울이라는 얘기가 나오죠. 밝은 거울. 마음은 밝은 거울이다. 이거를 공부를 해보려고 하는 겁니다. 마음은 밝은 거울이다라는 이 의미는 뭐냐라고 하는 거죠. 자, 밝음이라는 걸 빼고 그냥 거울이다 이렇게 볼 수도 있습니다. 자, 거울이다. 거울에서 이제 밝음과 맑음을 이제 다 표현을 해 나갈 텐데 일단 마음은 거울이다라고 하는 겁니다. 그럼 이 거울이라는 얘기는 뭐냐라고 하는 거죠. 거울이라는 얘기는 왜 마음을 거울이라고 보는 거냐라고 하는 거죠. 근데 거울이라는 게 어떤 원리냐 이런 거죠. 이런 게. 그래서 이 거울에 대한 이치를 좀 우리가 깊이 이해를 해봐야 된다고 하는 거예요. 이 선불교에서는 이거 마음을 거울로 보는 거니까 마음을 이해하려면은 거울의 이치를 통해서 이해를 또 해볼 수가 있다는 거 아니겠어요? 자, 이거를 이해하기 위해서 우리가 거울의 이치를 얘기한 그 뭐 영화 뭐 또는 그 소설 이런 걸 가지고 이제는 먼저 얘기를 하려고 하는데요. 우리가 이제는 이 매트릭스라는 영화가 상당히 그 불교하고도 상당히 깊이 연관성 있는 영화 시리즈죠. 워쇼스키 형제가 제작한 매트릭스. 그래서 매트릭스라는 이 매트릭스 시리즈가 1편부터 4편까지 지금 나왔잖아요. 그래서 4편에 보면은 매트릭스 4편에 오면은 제목을 리저렉션으로 했어요. 또 매트릭스 레저렉션, 뭐 레저렉션이라고도 리저렉션, 부활이라고 이름을 붙였다 그러네요. 부활. 자, 그래서 매트릭스 영화를 보신 분들도 있을 거고 안 보신 분들도 있어가지고 좀 보신 분들에게는 상당히 흥미를 줄 수도 있는 것일 텐데 우리가 여기서 보면 이제 매트릭스라고 하는 것이 일종의 그 우주망, 망이라는 뜻이에요. 매트릭스는 망이라는 뜻인데 매트릭스. 여러분들이 수학을 공부해봤으면 알겠지만은 수학의 매트릭스는 뭐예요? 행렬이라는 뜻이잖아요. 행렬. 우리가 행렬이라고 하는 가로 세로로 되어 있는 경도 위도 이렇게 되어 있는 것이 행렬 구조라고 해요. 망 구조라고 이렇게 볼 수 있죠. 망. 그래서 이것을 표현하기를 아인슈타인의 그 상대성 원리에서 장이론이 망이론이 되는 것이다 라고 제가 말씀을 드렸지 않습니까? 그러니까 우리가 중력장의 장을 중력망, 그 다음에 빛의 장을 빛의 망, 이런 식으로 부르는 망으로 바꿀 수가 있다니. 그러니까 매트릭스인데, 이런 매트릭스 영화가 우리가 1편부터 4편까지 이렇게 나왔는데, 여기서 이제는 4편의 리저렉션에서 뭐가 등장하냐면은 여기서 그 네오가 주인공이잖아요. 키아누 리브스라고 하는 배우인데 네오가 우리가 네오가 이동을 할 때 어떻게 해요? 이동할 때 공간 이동할 때 뭐를 통해서요? 공간 이동 시에 뭐를 하냐면은 거울을 통해서 한다는 거죠. 우리가 거울을 통해서 이동하잖아요. 거울을 통해서. 그러니까 여기 지금 그림에 보면은 이 네오가 거울면에 자기를 비추잖아요. 그럼 거울을 이렇게 손을 이렇게 대보는 거죠. 대보면 출렁출렁거려.
그럼 여기에 쑥 누니까 손이 들어가. 그래서 몸이 빨려 들어가서 다른 데로 이동했잖아요. 그러니까 우리가 매트릭스 3편까지는 뭐냐면은 전화기를 통해 가지고 공중전화기를 통해 가지고 그 공간 이동을 했잖아요. 그렇죠? 원래 그 자리로 다시 돌아왔잖아요. 그 자기의 그 우주선 안으로 돌아왔는데 여기서는 그 뭐냐면은 단순히 우주선의 그 자리로 돌아오는 게 아니라 거울을 통해서는 자기가 가고 싶은 곳을 이렇게 갈 수가 있는 거죠. 그래서 공간 이동을 이동 시에 거울을 통해서 한다라고 하는 겁니다. 거울을 통해서. 자, 이거를 이제는 자, 요런 거고. 그래서 그런데 왜 거울을 통해서 이렇게 공간 이동을 했을까? 왜 거울이라는 게 나왔을까? 이런 얘기죠. 자, 그래서 여러분들이 한번 기억을 해보세요. 그러면 매트릭스 영화가 처음 1편에 나왔을 때, 1편이 나왔을 때, 매트릭스가, 네오가 매트릭스 1편에서 어떻게 시작을 하게 되는 거냐면은, 매트릭스가 그 빨간 약을 먹을 거냐, 파란 약을 먹을 것이냐, 모피어스가 그 손에다가, 양쪽 손에다가 하나는 빨간 약, 파란 약. 그래서 제가 얘기를 할 때 빨간 약, 파란 약, 이렇게 표현했잖아요. 이렇게 빨간 거와 파란 거다 그런 얘기입니다. 그러면 이렇게 모피어스가 요렇게 빨간 거와 파란 거, 그렇게 파란 거는 현실 세계, 요거 빨간 거는 마음의 세계, 요 안의 세계, 감춰진 세계, 파란 거는 현실 세계. 그런데 그 현실 세계도 사실 꿈의 세계죠. 근데 이 파란 약을 먹지 않고 빨간 약을 먹었잖아요. 그러니까 빨간 약을 먹었다는 건 상승 요 기운을 타고 이제는 간다는 거예요. 반본환원한다는 얘기예요. 이게 빨간 약, 파란 약을 선택해라. 그래서 여기서 빨간 약, 파란 약을 선택해서 빨간 약을 선택을 했다 그런 얘기입니다. 그런데 빨간 약을 선택을 할 때 어디에서 가서 모피어스를 만나게 되냐면은 뭐 이런 것까지 기억하시는 분 계신지 모르겠지만 이 친구 중에 그러니까 네오의 자기가 그 불법 그 소프트웨어를 갖다가 그 살고 팔고 하는 그 뭐라고 그래도 해커잖아요. 해커였잖아요. 거기 해커로 나오잖아요. 해커로 나오는데 거기서 해킹 프로그램을 사고 팔 때, 그 해킹 프로그램을 사는 그 젊은 친구의 그 애인이 그 어깨에 토끼 그림이 있었잖아요. 그러니까 네오가 앉아서 컴퓨터를 이렇게 다른 거를 이제 해킹하기 위해서 컴퓨터를 쓸 거 아니에요? 컴퓨터 쓰는데 어느 날 갑자기 컴퓨터를 안 쓰고 있는데 컴퓨터 화면에 두루룩 그 문자가 나오면서 뭐 매트릭스는 뭐 어느 곳에나 있다 하면서 두루룩 나오면서 그 토끼를 쫓아가라. 토끼를 쫓아가라. 토끼를 쫓아가라는 지시가 있었잖아요. 토끼를 쫓아가라. 화면에 토끼를 쫓아가라. 토끼를 쫓아가라. 그래서 토끼를 쫓아가라 이렇게 지시가 뜨니까 그래야지 나를 만날 수 있다라고 하는 거예요. 그러면 해커인 그 네오가 토끼를 쫓아가라는 말이 뭔가 하면서 이렇게 있는데 밖에서 문을 두드리잖아요, 누가. 그러니까 딱 보니까 그 해킹 프로그램을 사러 온 그 젊은 친구가 있었잖아요. 그 건달들이. 근데 그 건달 두목의 그 애인이 자기네들이 우리가 클럽에 놀러 갈 거니까 같이 안 가겠냐. 그러니까 네오가 안 간다고 하다가 딱 보니까 그 애인의 그 건달 두목의 애인의 어깨에 토끼 그림이 있었잖아요. 토끼 그림을. 그래서 이게 생각나는 토끼를 쫓아가라는 문장이 떠 있었단 말이에요, 방에. 그러니까 얘네를 쫓아가라는 얘기구나. 해서 얘네들하고 이제 같이 가는 거죠. 클럽에 가가지고 거기서부터 이제는 이제 본격 시작을 하는 거 아니에요, 이게. 그렇죠. 이렇게 시작을 하면서 결국 빨간 약, 파란 약을 나중에 먹게 되는 거죠. 그런데 이렇게 토끼를 쫓아가라. 이거 우리 그 동양 사상이 뭐냐면 수종백토 주청님이라고 하는 게 있습니다.
수종 벡터 주청님이라고 하는 건 수종 벡터 그러니까 그 우리가 모름지기 반드시 그런데 그러니까 뭐 한자로 쓰면 시간이 많이 걸리니까 그냥 하겠습니다. 그러니까 이건 무슨 뜻이냐면은 반드시 종 쫓아가라. 반드시 백토 흰토끼 백토가 흰토끼란 말이야. 반드시 흰토끼를 쫓아서 달려서 주라는 건 달릴 주자란 말이야. 달려서 청림 숲으로 푸른 숲으로 가라 그런 얘기예요. 그러니까 반드시 흰토끼를 쫓아가지고 쫓아서 달려가가지고 토끼를 쫓아가서 푸른 숲으로 들어가라 이런. 이것이 우리가 이제는 우리 한국 사상에는 수종백토 주청님이라고 하는 얘기가 있습니다. 이 수종백토 주청님, 그래서 수종백토 주청님, 그러니까 흰토끼를 쫓아서 갔어요. 가서 빨간 약 이제는 거기서부터 시작이 돼서 우찌저찌 흘러갔다 이제 거기서 이제 빨간 약 파란 약을 먹게 되죠. 모피어스를 통해 가지고. 그래서 빨간 약을 선택해 가지고 선택하니까 이제는 그때부터 이제 본격적으로 들어가는 거잖아요. 이게 이제 1편이었잖아요. 그러다가 4편에 와가지고는 뭐냐면은 공간 이동 시에 거울을 통해서 하는 게 이제 장면이 나옵니다. 자, 여기서 이제는 이게 뭐냐면은 요와 같은 구조가 그대로 어디서 나오는 거냐면은 그대로 거울나라의 앨리스에서도 똑같이 나오는 거죠. 자, 거울나라의 앨리스는 루이스 캐럴의 작품인데 루이스 캐럴은 이 필명이에요. 필명. 원래 이 사람은 찰스 그 영국의 수학자가 찰스 루트위즈 도지슨이라는 사람이 원래 이 수학자야. 이 수학자가 쓴 소설이야. 근데 찰스 루트위즈 도지슨이라는 사람이 자기가 루이스 캐럴이라고 하는 필명을 썼다는 거지. 근데 처음 나온 작품이 이제 거울나라의 앨리스라고 하는 작품인데 우리가 이것을 1871년에 나왔다 이게. 1871년 그 12월 달에 이거는 이상한 나라의 앨리스가 먼저 나오게 되는 거죠. 그런데 이상한 나라의 앨리스에서 어떻게 나와요? 이상한 나라의 앨리스에서 앨리스라는 작품이 먼저 나왔을 때 거기에 이 앨리스가 어떻게 가요? 앨리스가 이상한 나라로 가는 거죠. 이상한 나라로 가는데 이상한 나라를 어떻게 가요? 앨리스가 막 우리 가다가 보니까 토끼가 막 가고 있어. 토끼가 달려가고 있어. 토끼가 달려가는 모습을 봤다네요. 근데 토끼가 그런데 막 정장을 입고 근데 이 세상에 없는 토끼지. 그러니까 토끼가 뭐 옷을 입고 막 사람처럼 이렇게 막 말도 하고 막 이렇게 그런단 말이야. 그리고 달려간단 말이야. 그러니까 달려가는 모습을 보고 이거 신기하잖아요. 그렇죠? 그래서 옷도 입고 막 그리고 달려가서 쫓아갔어. 이게 이거 재밌는 토끼네. 토끼 어디 가래? 토끼를 쫓아갔다. 쫓아서 토끼가 굴 속으로 들어갔어. 굴 속으로 들어가. 그래서 이상한 나라로. 그 이상한 나라로 가는 거예요. 그래서 토끼가 쫓아서 굴 속으로 들어가서 이상한 나라로 간다네. 그래서 이상한 나라의 앨리스가 되는. 그래서 여기서도 토끼를 쫓아간다라고 하는 겁니다. 자, 그러니까 우리는 지금 매트릭스의 1편에서 토끼를 쫓아서 갔다. 수종벡터 주청님 했다. 또 이상한 나라의 앨리스에서도 토끼를 쫓아서 굴 속으로 들어갔더니 이상한 나라가 나오더라. 그 뒤에 1871년 후에 우리가 1865년에 이상한 나라의 앨리스가 발표되고 1871년에 거울나라의 앨리스가 이제 후속편으로 발표되네. 여기서는 어떻게 되냐면 거울나라의 앨리스에서는
난로 있잖아요. 벽난로 위에 거울이 있는데 벽난로 이 거울나라의 앨리스에서는 벽난로 위에 거울이 있어. 벽난로 위에 거울 위에 거울을 통해서 이상한 나라로 간다는. 그렇죠. 그러니까 그 거울나라의 앨리스로 들어가는 거고, 여기서는 그러니까 이상한 나라의 앨리스에서는 토끼굴을 쫓아서 가는 거고, 그 다음에 거울나라의 앨리스에는 벽난로 위에 거울을 통해서 갔다. 왜 근데 벽난로를 왜 놨을까? 이런 게 그냥 이 양반들이 그냥 소설을 쓰는 게 아니고요. 자신도 모르는 무의식적인 그 선험적인 이 메커니즘 이치에 대한 그 자각이 있는 거예요. 이 사람들이, 이 수학자가. 벽난로라고 하는, 벽난로도 난로가 어떻게 돼 있어요? 난로가 밑에 구멍이 뚫려져 있을 때 거기다 나무를 붙여가지고 불을 떼는 거 아니에요? 근데 그렇죠. 근데 그게 벽난로로, 벽난로. 왜 벽난로를 놨습니까? 이게 이런 얘기가 있습니다. 건정골로라는 얘기가 있습니다. 건정골로라는 얘기가 있어서, 우리가 우리가 8개 중에 건개는 소시오, 곤개는 로, 화로 군형이다, 아궁이다, 그런 뜻이에요. 그래서 곤이라고 하는 것은 아궁이다. 근데 거기에 불이 있다라고 하는 거예요. 그래서 공개 자체가 가운데가 구멍이 뻥 뚫려 있다고. 자, 요게 공개예요, 공개. 요게 공개라는데, 건개가 이렇게 꽉 차 있는 거고, 이거는 구멍이 뚫려 있는 거지, 이렇게. 그러면 우리가, 수종벡터 주측림, 아니, 여기 건정골로, 여기 하면은, 가운데 구멍이 뚫렸죠. 이게 벽난로하고 비슷하단 말이야. 그러면 여기다 여기. 자, 그래서 이 위에다 거울이 있단 말이야. 거울로 툭 들어가네. 거울로 들어간다. 자, 거울로 들어가서 이상한 나라로 갔다. 자, 그럼 구조가 어떻게 됐어요? 자, 이제 우리가 매트릭스 영화에서 토끼를 쫓아서 들어갔다. 그리고 4편에 와서는, 그러니까 1편에서는 토끼를 쫓았다. 4편에 와서는 거울을 통해서 다닌다. 그런 얘기예요. 그 다음에 마찬가지로 이상한 나라 앨리스도 1편에서는 토끼를 쫓아서 갔다. 2편, 그러니까 후속작인 거울나라 앨리스에서는 거울을 통해서 다닌다. 그런 얘기입니다. 자, 그러니까 뭐 일관성이 있죠. 어떤 구조적으로 뭔가가 있어요. 자, 이것이 우리가 밝은 거울이다라고 하는, 여기서 얘기한 마음은 거울이다라고 하는 거와 그럼 도대체 뭔 상관이 있습니까? 뭐 이런 거를 이제는 풀어야 되는 거예요. 이 거울의 문제를 풀어야 된다고 합니다. 자, 그래서 우리는 또 이제 뭐를 볼 수가 있냐면은, 자, 그러면 우리가 이 거울을, 그럼 여기서 그러면 이 거울이 어디에 있을까요? 이 지금 이상한 나라의 앨리스, 그 다음에 이 매트릭스의 이 거울이라는 거, 그게 토끼하고 연관돼 있다는 걸 알아요. 그러니까 공간 이동의 통로라는 걸 알 수 있어요. 토끼굴이 토끼를 쫓아서 가는 거야. 그러니까 토끼굴이 공간 이동의 통로야. 이상한 나라로 들어가는 통로야. 문이야, 거기가. 그 문이 어딨냐 이거야. 그 문이 어딨냐 이거지. 그 문은 여러분 심장 차크라가 바로 토끼굴입니다. 그냥 직설적으로 얘기하겠습니다. 여러분들이 뭐 하게 되면 여러분들이 이제는 뭐 또 우리가 이제는 뭐 12지지에 대해서 좀 알아야 되고 그러니까 너무 복잡해요. 그러니까 그냥 얘기하자면은 여기 웜홀 있잖아요. 블랙홀, 웜홀, 화이트홀 할 때 웜홀이 바로 토끼굴이고 토끼굴이다 그런 얘기입니다. 그러니까 지금 이 토끼굴을 통해서 이 지하의 세계에 살던 사람들이
의식적으로 수준이 낮은 사람들이 토끼굴을 통해서 통과를 해서 이상한 나라로 들어간 거죠. 마법의 나라로 들어간 거란 말이야. 이 세계로. 이 세계로 들어간 거. 이 세계를 왜 마법의 나라라고 하는 것이냐? 아까 말씀드렸지만 우리는 부처가 되면은 무한한 영원한 생명과 무한한 능력이 있다 그랬지. 무한한 능력이 있다는 것은 창조 능력이 있다는 것이고 마법적 능력이 있다고 하는 걸 뜻해. 그러니까 여기는 마법사의 세계란 말이에요. 여기는 마법사의 세계. 이거는 현실 세계란 말이에요. 이 땅속은. 우리가 경험하고 있는 이 현실 세계는 우리 인간의 의식 자체가 요 아래쪽에 있다고 하는 거야. 현재는. 그런데 여기를 통과를 하면은 이 토끼굴 심장 차크라를 통과를 하면은 웜홀을 통과하면은 요 세계로 들어간다고 하는 거예요. 자, 그런 얘기입니다. 자, 그러면 우리는 이것을 이제는 여러분들이 거울로 이제 바뀌는 거죠. 그러니까 이 지평선에 있어서 요것이 이제는 요 심장 차크라가 웜홀이고 여기가 토끼굴이다. 그리고 요 지평선 되는 요 웜홀이 바로 거울이다라고 합니다. 거울, 웜홀이 거울이다라고 하는 겁니다. 미러다라고 합니다. 미러 구조를 가지고 있다. 왜? 유의 세계, 그러니까 미러인데 양면 미러라는 거예요. 양면. 그러니까 위에서 아래로 여기도 거울에 그게 붙어 있고 밑에도 거울이 붙어 있어 가지고 위에서 아래로 비쳐 내려가는 것이고 이건 아래쪽에서 위로 비쳐 올라가는다. 이게 이렇게 돼 있다고 하는 거예요. 웜홀이 거울 구조를 가지고 있다고 하는 겁니다. 그래서 그거를 어떻게 얘기하는 거냐면은 우리가 이제는 그 나르시즘이라고 하는 것이 우리가 이제는 이 나르시스가 자기애라는 편이죠. 나르시즘이 셀프러브라고 하는 건데 셀프러브. 이건 뭐냐면은 이 나르스가 자기가 그 숲길을 달려가다가 어떤 그 연못을 보게 되고 연못에서 물을 마시려고 고개를 숙였을 때 연못 안에 자기가 자기를 비춰보게 되는 거잖아요. 이렇게 자기가 자기를 비춰볼 때에 요거의 요겁니다. 요 지금 연못의 면 있잖아요. 요 연못의 면이 요 심장 차크라 면이다 그 얘기예요. 그러면 요 위에는 하늘이고 여긴 땅이다 이거. 그럼 하늘에서 땅으로 내려 비치는 거야. 그러면은 하늘에서 땅으로 내려가는 거죠. 몸을 갖다가 자기가 던져 놓잖아. 이 연못 속으로 던져내서 아래로 내려가니까 이 땅 속으로 가는 거야. 그런데 다시 뭐예요? 요거는 요 입장이고 요거는 뭐예요? 요 입장으로 볼 때는 여기가 거울이 돼가지고 이쪽으로 비춰가는 거죠. 그러니까 비추는 것이 이렇게 비추는 것이 있고 이렇게 비추는 것이 있다는 거죠. 이렇게 양면거울이라 그런 뜻이야. 양면거울. 그래서 이것은 하늘에서 땅을 비추고 땅에서 하늘로 비춰간다라고 하는 거예요. 그럼 먼저 인간이라는 건 하늘에서 땅으로 비쳐 내려오는 건 하강이고 상승하는 건 땅에서 하늘로 올라가는 게 상승한다 그런 얘기입니다. 이거를 우리 그 동양 철학에서는 뭐라고 얘기를 하는 거냐면은 하늘에서 땅으로 비쳐 내려오는 거를 우리가 그 하늘을 하는 거는 이 하도고 하도는 이 하늘에 있는 천경이라 하늘에 있는 거울이라 하늘에 있는 거울로서 땅으로 비춰드리는 것이고 땅으로 비쳐 나가는 것이고 그 다음에 그 여기 있는 낙서는 자 그래서 여기로 보면은 하도와 낙서라고 하는 우리 동양 역학 체계에서 하도는 요 사람이 아래로 내려다보는 거고 낙서는 요 아래에 있는 요 사람이 위로 보는 상황이란 말이에요. 그래서 하늘이 땅으로 비추는 거와 땅이 하늘로 비춰 올리는 걸 하는 거예요. 그러면 하도와 낙서, 하늘과 땅이 하나가 되면은 어떻게 되겠어요? 하늘과 땅이 하나가 되는 게 이거다. 그런 요게 하늘과 땅이 하나가 돼. 그러니까 요 웜홀이 되는 지점에서 하늘과 땅이 하나가 되는데 그러면 하도는 하늘에서 땅으로 낙서는 땅에서 하늘로 올라가고 할 때 여기서 하나가 돼 버리잖아요. 하나가 될 때 요걸로 만들어져서 나오는데 요거를 인경이라고 하네. 그래서 하도를 천경, 낙서를 지경, 땅의 거울,
요거를 사람의 거울이라고 하는 영부 인경이다 그렇게 표현한다. 그래서 본래 거울이 밝다고 하는 것은 여기 요 인경을 얘기를 하는 겁니다. 요 인경. 그래서 요 부분에 대해서는 다음 시간에 또 계속 하도록 하겠습니다. 오늘 여기까지 하겠습니다.